చేరుకున్నానండి. భీమచండి అమ్మవారు నేను దర్శనం చేస్తున్నాను, మీరు చేసుకోండి. చూడండి, భీమచండి అమ్మవారు 10 ముఖాల కాళికాదేవి అండి. చూసారా, 10 ముఖాల కాళికాదేవి భీమచండి అమ్మవారు. ఇక్కడ బస్ చేస్తాను ఈరోజు, మళ్ళీ రేపు రామేశ్వరం బయలుదేరుతాను. ఇలాగ 5 రోజులు కానీ చేస్తే మొదటి రోజు కర్దమేశ్వరుడు, రెండో రోజు భీమచండి, మూడో రోజు రామేశ్వరం, 4వ రోజు శివపూర్, 5వ రోజు కపిలధార. కానీ నేను 3 రోజులు కంప్లీట్ చేసేస్తున్నానని ఒకే రోజు 2 మజిలీలు నడిచేసాను. ఇవాళ ఉదయం 7 గంటలకు బయలుదేరి ముందు కర్దమేశ్వరికి వెళ్ళాను. అక్కడ దర్శనం చేసి ఒక అరగంట రెస్ట్ తీసుకొని మళ్ళీ నడిచి ఇదో భీమచండి అమ్మవారికి వచ్చాను. త్రోవలో కొన్ని గణాలన్నీ చూసుకొని వచ్చాను, అవన్నీ ఫోటోలు వీడియోలు తీయలేదు. కానీ భీమచండి అమ్మవారు మీరు కూడా దర్శనం చేసుకోండి. ఈరోజు ఇక్కడే నేను బస్ చేస్తానండి. మహాదేవ్ అండి, మహాదేవ్. అమ్మవారి పేరు భీమచండి, మహాదేవ్. మహాదేవ్.